โทรมาอีกเลย โทรมาอีกเลย โทรมาหยัง เอาเลย จังใด จังใด ถ่ายบ่ ถ่าย ถ่ายบ่วะ ถ่ายไผ ถ่ายเฮานะ บ่ บ่ได้ถ่ายแหละ ผู้ใหญ่เพิ่นบ่ซอย ผู้ใหญ่เพิ่นบ่ซอย แต่จักสิถ่ายแนวใด เออ แต่คนนี้แหละค่ะ เพิ่นว่าเจ้าขี้คร้าน เจ้าขี้คร้านบ่ หรือดุเจ้านะ เจ้าบ่ได้คร้านปานใด อยากเฮ็ดอยู่เวียกอะ อยากเฮ็ดอะ เวลาเฮ็ดเวียกเด้ซะ มันเมื่อยบ่ มันเฮ็ดบ่ได้ โอ้ แสดงว่ามะนาวนี่บ่ได้ขี้คร้าน แต่ว่าเฮ็ดเวียกบ่ได้ เฮ็ดแล้วมันฮากออกเลือดบ่ โอ้ ฮากออกเลือด นี่ ฉันก็บ่เมือได้บ้านผัว เมืออันตรายเด้ เมือบ้านผัว เมือประเทศเวียกอันตราย โอ้ ย่างอยู่บ้านนี่แล้ว ย่างเลาะไปเลาะมาอยู่บ้านแล้ว มันแข็งแรงแน่ ออกกำลังกายนำบ้าน จักสิซอยจังใด มะนาวเพิ่นบ่ซอยแหละผู้ใหญ่ จังว่าข้อยก็งงนำเพิ่นเด้ มะนาวก็บ่ได้ว่าคนขี้คร้านเนาะ หากเวลาเฮ็ดเวียกมันเบิดเมื่อยเนาะ มะนาวเนาะ มันเฮ็ดบ่ได้ มันเฮ็ดบ่ได้พี่น้อง ข่อยยังบ่ได้ถ่ายเด้ ข่อยปัดถ่ายแต่คนเฮ็ดเวียกบาดนี้ ถ่ายคนเฮ็ดเวียกเห็นหยังได้ข่อยถ่ายได้อยู่ คันถ่ายบ่เฮ็ดเวียกแล้วจักข่อยสิถ่ายไปแนวใดบาดนี้ คันถ่ายนั่งเว้ากันแต่ละมื้อน่ะบ่ได้ ถ่ายบ่ได้ ยูทูบเพิ่นผิดกฎเพิ่นได้มะนาว มะนาวโทรมาทุกคน โทรมาหยังเนาะ ฮัลโหล ฮัลโหล โทรมาหยังเด้ คือบ่ได้ยินบาดนี้ ฮัลโหล คือบ่ได้ยินเนาะ บาดนี้เนาะ บ่ได้ยินเด้อ มีหยัง มีหยัง โทรมาใหม่เด้อ มันบ่ได้ยิน สบายดีทุกคนเนาะ จักลาวโทรมาหยังทุกคนเอ้ยเนาะ มะนาวโทรมาทุกคน สองเทื่อเลยเด้ โทรแล้วก็วาง โทรแล้วก็วาง จักเพิ่นโทรมาหยัง จักเพิ่นมีเวียกหยังเนาะ เอ้ย มะนาวเพิ่นโทรมาพี่น้องเอ้ยเนาะ โทรมา หากบ่เว้า ฮับเลยบ่เว้า วางหั้นนะทุกคน เพิ่นเอาไลน์ของผัวเพิ่นโทรมานะ ไลน์ผัวเพิ่นของเบาเกตมานี้เนาะ ฮัลโหล เอ้า ฮัลโหล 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 ไผนี่ โทรมาหยัง เออ เฮาอีกแล้ว ไผเฮานะ เต้าอะไร เต้า เต้าบ้านไหนนะ บ้านโคกนี่แหละ เต้าบ้านโคก เออ จั่งใดเต้า มีเวียกบ่ ฮะ เป็นจั่งใด โทรมาหยัง เจ้าบ่ถ่ายบ่คลิปนะวะ ฮะ เจ้าบ่ถ่ายบ่คลิปเฮานะ ถ่ายคลิปหยัง ถ่ายคลิปเจ้าบ่ ถ่ายแนวใด ถ่าย อยากให้ผู้ใหญ่ช่วยเหลือ อยากให้ผู้ ช่วยเหลือนำเพิ่น ผู้ ผู้ใหญ่ช่วยเหลือ ขอความช่วยเหลือนำเพิ่น แม่น เอาเลย ช่วยเหลือแบบใดอะนะเต้า อยากเมือบ้านผัว เมือดำนาซอยป้า แต่บ่มีเงินค่ารถ เออ คือบ่หาดำนารับจ้างเอาซะยามนี้ หลกกล้าเขาก็จ้างอยู่นำบ้าน ไปหาจ้างแล้ว เขาแล้วหลายแล้วทางเฮาน่ะ ใสคือยังบ่ได้ ผู้ดำนา บ้านโคกยังหลายคนอยู่นะ ยังบ่แล้ว ยังก็มันไกล บ่ได้ไป แน่ เฮ็ดได้สิได้เงินจ้างค่ารถเมือซะ คือบ่ชวนผัวไปดำนารับจ้างซะ มันบ่มีแถวเฮาน่ะ มันบ่มี เดี๋ยวให้เจ้าแน่ถ่ายคลิปมา เอาเลย อยากให้ข้อยถ่ายคลิป แม่น บ่มีคนถ่ายเจ้าแหละบ่ บ่มีคนถ่ายเด้ คือว่าเห็นมีคนถ่ายเจ้าอยู่ ช่วยเหลือได้อยู่ตอนนั้นกะ บ่ จ้ะ คือว่า จ้ะ ได้เงินค่ารถจ้างไปสวนกับหมากกระเพาะกระเพเด้ ตอนนั้นคือว่ามีอยู่ เออ เขาอย่าถ่ายแล้ว เขาบอกแล้ว เพิ่นเป็นหยังเพิ่นคืออย่าถ่าย เจ้าฮู้อยู่บ่เหตุผล บ่จักนำเพิ่น เจ้าบ่ฮู้บ่ เจ้าบ่ฮู้บ่ เหตุผลว่าเป็นหยัง ไผก็บ่ถ่ายเจ้า ข้อยก็บ่ถ่ายเจ้า เจ้าบ่ฮู้ติ ข้อยก็บ่จักความบอกได้ เจ้าบ่ฮู้ ค่ารถเมือบ้านผัวเท่าใด ค่ารถเมือบ้านผัว 440,000 เออ เมือดำนาอยู่พุ้นติ เมือดำนา นายังหลายล่ะ แบบเราคนดำเราลดน้อย เออ ปัจจุบัน เราดำนา บ่มีคนดำซอยเรา ปัจจุบันโคกนะ เขาดำแล้วเบิดแล้ว แล้วนะทางเฮานะ โอ้ ส่ำอยู่คนละประเทศเนาะ อยู่ทางพุ้นผัดยังบ่แล้ว บัดอยู่ทางบ้านโคกผัดแล้วเลย คิดว่าสิแนะนำให้เจ้าหาดำนารับจ้างแหล้ว พอได้เงินเมือบ้านผัว สิได้บ่เมือดำนา เมือเก็บหมากกะเพซื่อๆ ก็ยังฮากเป็นเลือดเลย เซาหรือบ่ฮากเป็นเลือด เซาแหละ มาบ้านรถเซาเนาะ โอ้ ดีจบเจือ คันว่ายังอยู่สวนหมากกะเพรถจักว่า โชว์ไปจักเนาะ เรียบร้อยไปจัก ใครแต่มาก่อนเนาะ จักเป็นที่ไหนแล้ว ใช่ไหม เออ บ่แม่นถ่ายคลิปได้เงินค่ารถเมือบ้านผัวแล้ว ตัวเอาเงินนำผู้ใหญ่ได้ก็กลับมาอีกบ่จัก บ่ บ่มาว่ะ บ่มานะ เออ ข้อยเบิ่งคลิปเจ้า ตอนไปสวนหมากกะเพก็เห็นเจ้าเว้าแบบนี้แหละในคลิปนะ ในคลิปอันเพิ่นถ่ายเจ้านะ แถวบ้านเด้ คือบ่ไปหาหลกกล้ารับจ้าง เอาเงินเมือบ้านผัวเด้ เพิ่นรับจ้างอยู่นะ แถวบ้านโคกก็ยังหลายอยู่ เออ นาบ่มีบ่ไป นาบ่มีพุ้น หารับจ้างเอาเลย ทำงานเอาติ อยากมีเงินค่ารถเมือบ้านผัวก็ได้ ผู้ใหญ่เพิ่น จักเพิ่นเป็นแนวใดแล้ว เพิ่นว่าเจ้าขี้คร้านแต่เพิ่นบ่ซอยเลย เจ้าต้องดุต้องหมั่นแล้ว หาเอาเองแหละเนาะ 400,000 นะ สองมื้อก็ได้เด้ 400,000 สองผัวเมียมื้อละแสนเด้ อยู่บ้านโคกเขาให้ เพิ่นให้ มื้อแสนปลายพุ้นปะจัก ดำนาหลกกล้าอีก มีหยังอีกบ่สิเว้า เว้าหน่อยแม่ ปรึกษามา ยังบ่มีหยัง มีแต่อยากให้ถ่ายนะ อยากให้ถ่าย อยากให้ถ่ายบาดนี้ จักสิถ่ายแนวใด เพิ่นบ่ซอยแล้วก็อย่า ถ่ายเบิ่ง ถ้าเพิ่นบ่ซอยแล้วก็อย่าว่ะ เออ อยากให้ผู้ใหญ่ซอยติ หากตอนอยู่พุ้นนั่น ตอนไปเวียก ตอนไปอยู่สวนหมากกาเฟโลด เมื่อยเข้าติ คือใจสิขาดนี่บ่ เมื่อยอยู่ เออ ฮากก็เป็นเลือดติ บัดมาบ้านโลดเซาเฉย โอ้ แสดงว่าเฮ็ดเวียกบ่ได้เด้นี่มะนาว คันว่าจะเมือบ้านผัวเจ้า เจ้าก็เฮ็ดเวียกบ่ได้ จนได้ฮากเป็นหลอกเป็นเลือด โอ้ย บ่เมือก็อย่า บ่เมือก็อย่า อันตราย อันตราย เมือนำผัวแล้ว อ๋อ จนได้เมือบัดฮากเป็นหลอกเป็นเลือด เฮ็ดอะไร เจ็บโซเฮ็ดอะไรเนาะ อยู่บ้านนี่แล้ว อยู่บ้านผัดบ่ได้เป็นหยังเด้ อยู่บ้านก็แข็งแฮง ย่างขึ้นเหนือลงใต้ก็แข็งแฮง ไปทางอื่นบัดเจ็บโซ โอ้ย อันตราย ไป อันตรายเด้ ไปทางไกล เลาะนำบ้านนี่แล้ว ใครแน่บ่ได้เป็นหยัง ขนาดขึ้นเหนือลงใต้ เลาะไปเลาะมายังบ่ได้เป็นหยัง เออ บ่ แม่นบ่ ฮะ ว่า ข้อยว่าอันอยู่บ้านนี่แล้ว มันบ่เจ็บบ่โซ บัดเมือบ้านผัวบัดเจ็บโซได๋ ไปทางอื่น คือเจ้าไปสวนกาแฟยัง เซาได้ เดี๋ยวว่าจะเมือดำนาเสื้อผ้าว่ะ เออ เซาแล้วบาดนี่ เซาแล้ว อ้าว ว่าตอนนั้นโลดฮากก็เป็นเลือดเนาะ ตอนนั้นเนาะ อยู่บ้านผัดแข็งแฮงแน่เด้ อยู่บ้านผัดย่างขึ้นเหนือลงใต้ก็บ่เป็นหยัง อยู่บ้านนี่แล้ว มันจั่งบ่เป็นหยัง วางซ้ำ วางซ้ำทุกคน เพิ่นวางเองเด้อทุกคนเด้อ พอดีกำลังตัดคลิปแหละ อยู่ทางบ้านของคำหล้าพี้แหละพี่น้อง เพิ่นบัดโทรมาเนาะ เพิ่นบัดโทรมาพี่น้องเอ้ยเนาะ ก่อนอื่นเบิดกะกราบทักทายสบายดีพี่น้อง กะบ่ได้ซอยดอกพี่น้องเอ้ยเนาะ บ่ได้ซอยดอก มีแต่ว่าถ่ายให้ทุกคนเบิ่งเนาะ เพิ่นโทรมา ผัว สิแม่นผัวเพิ่นก็อยู่ทางข้างแหละ บัดสุดท้ายก็ได้ยินเสียงเด้ โทรมาก็คือทุกคนฟังนำกันนั่นแหละ นี่แหละพี่น้องเอ้ยเนาะ คนเฮานี่จั่งว่ายามได้ดีแหละ เวลาเฮาแนะนำแหละ บ่อยากเฮ็ดตามเนาะ บ่อยากเฮ็ดตาม บ่อยากเอาใจใส่เนาะ บัดนี้พอผู้หลักผู้ใหญ่เพิ่นเบื่อนะเนาะ เพิ่นเบื่อ เพิ่นเมื่อย เพิ่นกะ จักสิว่าจั่งใดพี่น้องเอ้ยเนาะ เพิ่นว่า อยากให้ผู้ใหญ่ซอย อยากเมือบ้านผัวเด้ อยากเมือดำนาซอย ผู้เจ้าก็เลยว่า เอ้า เฮ็ดเวียกระวังเมื่อยอีกได้เนาะ พี่น้องเนาะ ไปสวนหมากกะเพ ทางใต้ก็ยังเฮ็ดเวียกบ่ได้ ว่าฮ้างออกเลือดว่าซั่น บัดพอถามจี้จ้อเขา จี้ไปจี้มา เพราะว่าวางสายใส่บาดนี้ อะคือ พี่น้องเอ้ยเนาะ บ่จักความเว้าเนาะ บ่มีไผซอยได้แล้วพี่น้องเอ้ย ตุสิทธิ์ก็ยอมแล้วพี่น้อง ตุสิทธิ์ถอยแล้วเนาะ อย่าว่าซั่นว่าซี้พี่น้องเอ้ยเนาะ ตุสิทธิ์ถอยแล้วพี่น้องเอ้ย ตุสิทธิ์ถอยแล้ว บัดอัน แนะนำให้ไปดำนารับจ้างยามนี้ เขาก็เว้าลัดก่อนโลด โอ้ย มันแล้วแล้วทางพี้ มันบ่มีแล้ว มันแล้วแล้วเบิดแล้ว หยัง โอ้ ยอมเลยพี่น้อง บัดตอน บัดตอนบ่แล้วเนาะ ตอนที่ว่าคนยังดำไฮ่ดำนาน่ะ คันอยากเมืออีหลีอะนะ คันอยากเมืออีหลีเนาะ คันอยากเมือดำนาซอยทางพุ้นอีหลี มันกะเมือได้เลยพี่น้อง มันบ่ได้ยากเนาะ ก็ไปหารับจ้างเอาเนาะ ไปหารับจ้างเอาได้กะ 2-3 มื้อมันก็ได้ สองผัวเมียนี่มื้อละแสนปลายเด้พี่น้อง ดำนาลกกล้า ถือว่าคราวเดียวเนาะ คราวเดียว โทรมาอีกเลย โทรมาอีกเลย โทรมาหยัง เอาเลย อะไร จังใด ถ่ายอีกบ่ เฮ้ย ถ่ายอีกบ่วะ ถ่ายไผ ถ่ายเฮานะ บ่ได้ถ่ายแหละ ผู้ใหญ่เพิ่นบ่ซอย ผู้ใหญ่เพิ่นบ่ซอยได้ จักสิถ่ายแนวใด เออ แต่คนนี้แล้วจ้ะ เพิ่นว่าเจ้าขี้คร้าน เจ้าขี้คร้านบ่ หรือดุเจ้านะ เจ้าบ่ได้คร้านปานใด อยากเฮ็ดอยู่เวียกอะ อยากเฮ็ดอะ เวลาเฮ็ดเวียกเด้ซะ มันเมื่อยบ่ มันเฮ็ดบ่ได้ โอ้ แสดงว่ามะนาวนี่บ่ได้ขี้คร้าน แต่ว่าเฮ็ดเวียกบ่ได้ เฮ็ดแล้วมันฮากออกเลือดบ่ โอ้ ฮากออกเลือด นี่ ฉันก็บ่เมือได้บ้านผัว เมืออันตรายเด้ เมือบ้านผัว เมือประเทศเวียกอันตราย โอ้ย ย่างอยู่บ้านนี่แล้ว ย่างเลาะไปเลาะมาอยู่บ้านแล้ว มันแข็งแรงแน่ ออกกำลังกายนำบ้าน จักสิซอยจังใด มะนาวเพิ่นบ่ซอยแหละผู้ใหญ่ จังว่าข้อยก็งงนำเพิ่นเด้ มะนาวก็บ่ได้ว่าคนขี้คร้านเนาะ หากเวลาเฮ็ดเวียกมันเบิดเมื่อยเนาะ มะนาวเนาะ มันเฮ็ดบ่ได้ มันเฮ็ดบ่ได้พี่น้อง ข่อยยันบ่ได้ถ่ายแหล้ว ข่อยปัดถ่ายแต่คนเฮ็ดเวียกบาดนี้ ถ่ายคนเฮ็ดเวียกเห็นหยังแล้วข่อยถ่ายได้อยู่ คันถ่ายบ่เฮ็ดเวียกแล้วจักข่อยสิถ่ายไปแนวใดบาดนี้ คันถ่ายนั่งเว้ากันแต่ละมื้อน่ะบ่ได้ ถ่ายบ่ได้ ยูทูบเพิ่นผิดกฎเพิ่นได้มะนาว เออ สิให้เฮ็ดเวียกจังซี่ ลองเฮ็ดลองเบิ่ง จังว่าเด้อ ถามยูทูบก่อนเด้อ ถามยูทูบก่อน หากยันบ่ได้ถ่ายดอก ตอนนี้นะ ช่วงนี้นะบ่ได้ถ่ายดอก มีหยังสิเว้าอีกบ่ บ่ ว่าเท่านี้แหละ เท่านี้แหละค่ะ ให้จำอ้ายในนามผู้มาส่งทาง ทุกคนเคยฟังเพลงมนต์แคนแก่นคูณอยู่บ่ อ้ายมาส่งทาง เอาพี่น้องเนาะ เฮ็ดเวียกบ่ได้ เฮ็ดแล้วมันเมื่อย ยอมเลยพี่น้องเอ้ยเนาะ พอดีกำลังตัดคลิปเนี่ยเด้อพี่น้อง แล้วก็เว้ากันไปนำเด้อทุกคนเด้อ ทุกคนว่าจั่งใด ทุกคนคอมเมนต์มาดู สำหรับมะนาว บ่จักความสิว่าเนาะพี่น้องเนาะ บ่จักความสิว่า ช่วยบ่ได้พี่น้องเอ้ย ช่วยบ่ได้ ในเมื่อว่า ตัวเฮาเองเฮากะเฮ็ดเวียกบ่ได้แล้ว จักสิว่าจั่งใดเนาะ มีแต่ว่าก็เป็นกำลังใจให้คือเก่าพี่น้องเอ้ยเนาะ แต่ว่าสำหรับตู้ชิดน่ะ บ่ได้ถ่ายแล้วละพี่น้องเอ้ยเนาะ บ่ได้ถ่าย บ่ได้ถ่ายเพิ่นแล้วละ ก็เห็นอยู่ได๋พี่น้องเอ้ย เห็นย่างหลบไปหลบมาอยู่ เห็นย่างหลบไปหลบมาอยู่ จ่อย เดี๋ยวนี้จ่อย จ่อยแฮงเดี๋ยวนี้พี่น้องเอ้ยเนาะ บ่ได้ตุ้ยคือตอนที่ว่าเฮายังถ่ายคลิปได้ จ่อยแฮง จ่อยหน้าดำเดี๋ยวนี้ จ่อยหน้าดำ สงสัยบ่ได้กินอิ่มนุ่งอุ่นแน่ช่วงนี้เนาะ มันก็ต่างกันกับ อาจสิต่างกันกับมียูทูบถ่าย หรือว่าตอนตู้ชิดถ่าย พี่น้องเอ้ย พัด ก็คือทุกคนเห็นนั่นแหละเนาะ ก็คือทุกคนเห็น ว่าเวลาตอนเฮาถ่ายเฮาซอยน่ะ ส่ำใดเนาะ แต่มีแต่แนะนำให้เพิ่นไปหารับจ้างเนาะพี่น้องเอ้ยเนาะ หารับจ้างเอา หาดำไฮ่ดำนาเนาะ ดำนาลกกล้ายังหลายอยู่พี่น้องเอ้ย แถวบ้านข่อย คันว่าเพิ่นอยากเมือบ้านผัวเพิ่นเนาะ ส่วนว่าเพิ่นว่าอยากให้ผู้ใหญ่ซอยค่ารถค่าลางน่ะ ข่อยบ่ฮับดอกพี่น้อง ต่อให้มีผู้ใหญ่อยากซอยกะ ให้ผู้ใหญ่เพิ่นติดต่อทางอื่นซะเนาะ กะ เพราะว่าข่อย จักสิว่าจั่งใดเนาะ บ่กล้าถ่ายพี่น้องเอ้ย เพราะว่าทางครอบครัวเพิ่นกะ คือฮู้เนาะพี่น้องเนาะ กำลังคั่นโฆษณาได้ทุกคน กำลังสิเอาคลิปคำหล้าลง กำลังสิเอาคลิปคำหล้าลง กำลังเอาคลิปคำหล้าลงเนาะ กำลังสิเอาคลิปคำหล้าลง แม่ประเสริฐ เพิ่นฮู้ข่าวว่าลูกเพิ่นสิได้รถไถนาพี่น้อง คนดุคนมันกำลังสิได้รถไถนาเนาะ แม่คำหล้าดีใจมาก เมื่อรู้ข่าวลูกชายจะได้รถไถนา คนที่ดุมันเนาะ ฟังความ คนที่ดุมันฟังความ และกะคุณสมบัติดี มารยาทดี เว้าจาฮู้จักเจ้าโดย เนาะ บ่แม่นว่า เออ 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 เนาะ คำหล้านี่ ถึงว่าลาวบ่ได้เฮียน ลาวก็ฮู้จักเจ้า ฮู้จักโดยได้พี่น้องเนาะ นิสัยคือกันพี่น้อง นิสัยการเว้าการจาของแต่ละคนนี่ มันก็ขึ้นอยู่กับ มันบ่เกี่ยวว่าได้เฮียนบ่ได้เฮียนดอกพี่น้อง อันนั้นส่วนเด็กน้อยเนาะ คิดว่า คือคำหล้านี่ลาวก็ยังฮู้จักเจ้าจักโดยเด้เนาะ อ้าว ถือว่าบ่ได้ซอยดอกพี่น้องเนาะ บ่ได้ถ่าย บ่ได้ซอยดอก เพราะว่าเฮาซอยมาหลายเลยเด้เนาะ ซอยมาหลายเลย ซอยมาหลายเลย อึ๊บ ไปพี่น้องไป เดี๋ยวลงมาถ่ายคลิปหลิ้น ไก่แบ้มันยังเรียบร้อย เอาเลย ไก่ มีไก่มีแบ้อีก มันกินได้แล้ว ยังอันนี้ชวนกันเจ็บท้องอีกแล้ว เอิ้นเจ้าเท่าไหร่ เออ สบายดี โอ้ย พอดีนางเอกโทรมา เฮ็ดได้บัดนี้ เฮ็ดคลิปบ่ ประจำช่องเก่า เพิ่นโทรมา เจ้าเฮ็ดคลิป ก็เลยให้เอฟซีเบิ่งนำกันว่า นั่นว่าโทรมามีเรื่องมีเวียกหยัง เป็นนางเอกประจำช่องเก่า เออ เบิ่งในคลิป มันจังได้ไปยอดวิวเขาอีกเนาะ เออ แต่ว่าบ่จิตน่ะฮู้เนาะ จิตจะฮู้ดีเนาะ เออ พี่น้องเอ้ยเนาะ อยากให้ถ่ายคลิปเพิ่นว่า ไปถ่ายคลิปแน่ว่ะ โอ้ย ทางไอ้ชิดจะยอมแล้วว่ะ รู้จักแล้วเฮาก็ คำหล้าฮู้ได้มื้อน่ะเนาะ ได้ยินเลยเนาะ โทรมาอีกเลยคำหล้า คือหมอมาพี่ซะ เอ้า เขามีผัวได้ไดคำหล้า บ่ได้เอาผัวเขา เอาเลย อย่านะเฮ้ย อย่านะ บ่แซ่บเลยข่อยไปก็ได้ เอามาใส่เวียกบ่ มาเฮ็ดซอยห้องน้ำช่างแปะนี่นะ นั่ง เอียงใส่ใจ ผู้ใดมากับผู้นั้นแล้ว อยากไปเอียงให้ช่างแปะเนาะ มีแต่โฮมผู้เงาเงา เออ เอามีแต่เบิ่งได้สีสาเบิ่งในคลิป เจ้าถ่ายคลิปไว้ แม่น พากันกินส้มกินแจ่วเนาะ หาง่ายอย่างไรแจกบ่บาทนึง สิเมือแล้วบ่ ฮะ สิเมือแล้วบ่ ยังบ่ง่าย ค่ำมื้อนี้ ค่ำบ่ ทางเอื้อยเอาไปได้อันนั้น ไผ เสาน่ะ จังหวะเราบ่ได้ติดต่อมาเลยได้เราก็ได้ นั่นใครแน่เนาะ มีแต่ทางเอื้อยพิมพ์เพิ่นโทรมาหาข่อย เพิ่นสิจักอีหยังค่าหยังมันบ่พอแหละ บ่บอดผัดบ่อยู่ เพิ่นสิฝากเงินมาผ่านข่อย ให้จ่ายมันยังบ่พอลุงแก้ว ค่าจ้างบ่ ค่าอุปกรณ์บ่ เจ้านายสิโทรหาทางบ่บอดเพิ่น เขาต้องประสานงานกับทาง แม่น แม่น มันได้ทำได้เลยเดี๋ยวโทรได้มามัน กำลังสิประสานงานแหละ พอดีนางเอกโทรมา รู้จักความเว้า กับกาบมันน้ำได้กำไร กับกาบน้ำมันจังสุก กินในมันพอมัน กินกันพี่น้องเอ้ยเนาะ ต้องใส่พริกหลายเด้อ พอดีลมกันแล้ว ได้ก็ลงมานั่งเบิ่งซุเพิ่นกินหมากเคาะพี่น้องเอ้ยเนาะ มันนะ มีเลือดใส่ผ้ากระตาด ตัวมันไว มีอยู่บ่ ได้ คนเฮาก็มื้อนี้ลุง เป็นไปได้ บ่อยากเฮ็ดหยัง หากอยากได้อยากมี มันสิมีอยู่บ่ หลาย ก็มีอยู่ ฮะ มีอยู่ มีหลายอยู่ ได้ดีอะไร มันสิได้ดีอยู่บ่ ก็โง่เลย ฮะ ข่อยได้ขี้ข้านอยู่เด็ด ก็เห็นแต่ตู้ขี้ข้านผู้เดียวแล้วนะ ขี้ข้านหากได้ดี เออ เบิดโลกเนาะ เบิดโลกนี้ ว่ามี คือว่ามีขี้ข้านสองเอง แม่บ่ แม่เว้าบัดยามงามเมื่อย โอ้ย อยู่สะหวันนะเขตก็คือมีอีกผู้หนึ่งบ่ มีอีกเลย มีอีกเลย เอาเลย ในสะหวันนะเขต ผู้ที่สองว่าสร้างแปะว่า เอาอันนั้น สามเลย เอาผู้ที่สาม เอาเฮ็ดกี่ตัวชื่อ เฮ็ดลอกเลียนแบบไปซื่อ ย่านใบกินอยู่แม่ อยากมีผู้ที่สาม เฮาว่า นะ ในเมื่อตัวเฮาเองเฮายังบ่ดิ้นรนนี่ยากเด้ สิมีผู้มาช่วยเฮาเนาะลุงเนาะ แม่น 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 ยากแหละ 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 หายาก เอาตัวหาก็ได้กินนี่ โอ้ หายากเลยเนาะ หายาก ขนาดหาอยู่ปานนี้นะ หาแต่แท้ยังบ่อยากได้เลย แม่นบ่ แม่น ผู้หลักผู้ใหญ่เพิ่นก็อยากช่วยคนดุคนหมั่นเลยเนาะ แม่น ก็ถือว่าเมียเราเป็นเทวดาแล้ว นี่ว้า พี่น้องเอ้ยเนาะ ตัดสินนำกันเด้อพี่น้องเด้อ บ่แม่นว่าตุสิตใจจืดใจดำเด้พี่น้องเอ้ย ข้อยก็อยากช่วยผู้ดุผู้หมั่นว่าซั่นซะ ว่ารับเงินจากผู้หลักผู้ใหญ่มากะ เงินเพิ่นหามาด้วยน้ำพักน้ำแฮงเพิ่น เฮากะอยากให้มัน เพิ่นก็ยังหาของเฮาเนาะ แม่น อยากให้ผู้ดุผู้หมั่นพี่น้องเอ้ยเนาะ อยากให้มันออกดอกออกผล ได้ก็ได้แล้วผู้ดุ คำว่าเฮาช่วยผู้บ่เฮ็ดหยังนี่ 10 ล้านก็เบิดได้เนาะ 10 ล้านเนาะ เขาบ่มีหัวคิดหยังเด้ เขามีแต่ใช้อย่างเดียว เดี๋ยวมันก็เบิดคือเก่าเด้ พี่น้องเอ้ยเนาะ มีแต่อยากได้แม่จักอยากใช้หยังใช้อันนี้มันได้ ใช้มันได้ประโยชน์ เป็นที่งอของนะ พี่น้องเอ้ย บ่จักความสิว่า พี่น้องเอ้ยเนาะ คือตุสิตเว้าหั่นแหละ คือ คือตุสิตก็บอกเพิ่นไปตรงๆ พี่น้องเอ้ยเนาะ กะมีแต่อยากให้เพิ่นน่ะเปลี่ยนแปลงตัวเองก่อน พี่น้องเอ้ยเนาะ กะบ่ได้ว่าให้ความหวังได้พี่น้อง บ่ได้ว่าให้ความหวัง คันอยากได้อยากมีกะเฮ็ดเอาเนาะ ดุหมั่นเอา บ่แม่นว่าเฮาสิถ้าแต่ให้ผู้อื่นมาซ่อยนี่ยากได้พี่น้อง ส่วนที่เพิ่นซ่อยน่ะ บุญเฮาอะนะ บุญเฮาคือแบบคำหล้านี่ คันเพิ่นซ่อยก็ดี เพิ่นซ่อยแล้วแหละ โตเฮาเองเฮาต้องปฏิบัติแล้วก็ดุหมั่นไปนำเพิ่นเด้ บึกบืนไปนำเพิ่น นั่นเพิ่นจั่ง เพิ่นมีความสุขได้ผู้ซ่อยกันเนาะป้าเนาะ แม่น เฮาอยากได้เฮาบ่มี เฮามาได้บาดเดียวเฮาต้องลุก แม่น เฮาต้องเฮ็ด คำว่า โอ้ย ทุกข์ยากเด้ ทุกข์ยากเด้ หัก หักบ่เฮ็ด เคยได้เนาะ บ่มีเด้ ที่ทุกข์ยากเด้ หัก แม่น ถามหยังก็บ่เฮ็ดนี่ก็มันก็ยอมแล้วเนาะป้าเนาะ แม่น ผู้สิซ่อยก็จักสิซ่อยจะใด บาดนี้เด้อ อันหักแม่สิเล่า อันผู้บ่เฮ็ดนะบ่ คันสมมุติว่าควายหยังก็บ่มี ควายหยังบ่มี แล้วมันบ่จักอันเฮ็ด บาดนี้ได้ตีนได้มือเนาะลูก ถามเจ้าสิเฮ็ดบ่บาดนี้ นี่ อันเจ้าว่าได้ตีนได้มือ เจ้าสิบ่เฮ็ด บาดนี้เป็นไปบ่ได้ คันบ่เฮ็ดแล้วก็ยอมแล้วเนาะ แม่น นี่แหละ จังหวะนี้แหละ เป็นไปบ่ได้ พี่น้องเนาะ จังหวะ ไปบ่ได้เด้ คันสิซ่อย เฮาอยากซ่อยแต่ผู้ที่อยากได้อยากมีคือกัน แม่น เนาะ เฮาก็ปวดเนาะ แม่น แม่น เฮาความอยากได้ เอามาซ่อย เฮาอยากได้เยอะ บ่ปวดใจ ซ่อยไปคือเว้าแน่พี่น้อง มี 10 ล้านก็เบิด 10 ล้าน คันเฮาซ่อยแบบว่ามันบ่ออกดอกออกผลน่ะนะ บัดนี้ผู้หลักผู้ใหญ่นี่ คือเฮามาถ่ายป้าประเสริฐช้านี่ ป้าประเสริฐบัดแม่นหยังก็บ่เฮ็ด อ้าว สมมุติว่าให้ปลูกผัก ผักนี่ส่ำปลูกกินก็ยังปลูกบ่ได้ ส่ำปลูกกินตัวเองก็ยังว่าปลูกบ่ได้นี่ก็ยอมแหละ แม่น ผักนี่ก็ยังสิซื้อนี่ก็ยอมแหละพี่น้อง เฮาต้องคิดว่าเฮาทุกข์ยากนี่ส่ำผักนี่เฮาต้องบ่ซื้อก็ได้เนาะ แม่น ดินดอนตอนหญ้ามีเฮาปลูกเอา ปลูก ปลูก พริกก็ปลูก แม่น พอได้กินกับครอบครัว พอได้กิน แม่นหยังมันก็บ่จักคนสิเว้าแหละพี่น้องเอ้ย ข้อยขอซ่อยแต่คนที่ดุที่หมั่นซะพี่น้อง ที่ผ่านมาเฮาก็ซ่อย คิดว่าซ่อยให้โอกาสนั่นแหละ บ่แม่นว่าซ่อยผิดดอก แม่น ให้โอกาสไป เดี๋ยวก็ให้โอกาสคำหล้านี่แหละนี่ ก็เบิ่งคือผู้ใหญ่เพิ่นว่า แล้วเบิ่งไปเดือนหนึ่ง เรื่องรถไถ คำหล้ากันเนาะ แม่น ซ่อยไปแล้วยังบ่เฮ็ดหยัง บ่คืบหน้าถาวรก็เบิดเด้ ด้อยค่าแล้ว โดย คือแม่เว้าแล้ว แม่น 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 คือแม่เองนี่แหละ เพิ่นเอา พ่อแม่เอานาให้ลูก แม่ต้องเฮ็ด โดย อ้าว แม่บ่เฮ็ดก็บ่ได้กินแหละ แม่น พ่อแม่ป้าว่าให้ ไผสิเฮ็ดให้เจ้ากินเนาะ ไผสิเฮ็ดให้เฮากิน แม่น ปืน แม่น เมื่อยขึ้นไปนั่งอยู่ แม่น นั่งบ่นั่งอยู่ซื่อ นั่งยังจะกล้าแล้ว มือยังก็เช้า มาได้ไปไป โดย เนาะ แม่น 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 อันนี้คือกันเนี่ย ไผสิเฮ็ดให้เฮากิน ไผสิเฮ็ดให้เฮากิน แม่นอยู่เลย อยากได้เงินเฮ็ดนะ ก็ไปรับจ้างเอา แม่น ไปรับก็ไปอยากได้เงิน ยามนี้เฮ็ด มีหยังรับจ้าง ดำไฮ่ดำนาเนาะ ดกกล้าเนาะ ดำไฮ่ดำนา คำเฮาแล้ว เนาะ คือแม่แล้ว แล้วหมู่ก็แล้ว ใช่บ่ ถามแม่ไปทางใดไป บ่ คันคือว่านาเฮาผัดบ่ได้ดำ เฮาหว่านเอาเด้ เฮาหว่านแล้วก่อนหมู่ เฮาก็มีเวลาไปรับจ้าง แม่นบ่วะ แม่น เนาะ แม่น หว่านนี่มันมื้อเดียวมันก็แล้วได้พี่น้อง เออ บัดนี้เฮาก็ไปหารับจ้างนำผู้ที่เพิ่น ดำเนาะ เพิ่นดำ แม่น กล้ามัดเท่าใดเพิ่นจ้าง มัดพัน มัด 2,000 หั่น แม่น 100 มัดก็ได้เด้ แสนปลาย แม่น แม่ไปสองเทื่อปี 10 มื้อก็ล้านหนึ่ง เออ พันผู้เดียว รับจ้างดกกล้า แม่ได้มื้อ 200 ไป มื้อ 200 200 เจ้าไปเจ้าได้มื้อเท่าไหร่ มื้อ 250 ได้เท่าไหร่เงินน่ะเป็นเงิน อ้าว มัดหนึ่ง 2,000 ห่าน 250 มัด 2,000 ก็ 500,000 บ่ บ่ฮอด บ่ฮอดบ่ แต่ร้อยหนึ่งก็ได้ 200,000 500,000 แหละเนาะ 500,000 บ่ 250 มัด 2,000 มัด 2,000 เออ 500,000 พุ้นแล้วห่าน ไป ไปดกกล้าไงพูดแล้ว ทำดุ อันนี้แหละคนดุ ขนาดนี้น้องไอ้เนาะ เฮาก็มาเฮ็ดนาก็กุ้มไปได้ลูก อ้าว กุ้มหยัง กุ้มชื่อพริกชื่อเกลือเนาะ แม่น พอได้เสียพื้นเสียภัยบ้านเมืองเด้ แม่น สิมา เฮาสิ อยู่ซื่อๆ ไว้กิน อยู่ซื่อๆ หรือว่าให้ถ้าให้แต่ผู้เพิ่นมาช่วยก็บ่ได้เด้เนาะป้าเนาะ แม่น ทุกคนคือสิเข้าใจพี่น้องเอ้ยเนาะ ในการเฮาช่วยเหลือ แม่น เอาอันเดียวบ่ เฮากะย่านผู้หลักผู้ใหญ่ เอฟซี เพิ่นกะสิว่าเฮานี่บ่เบิ่งแท้บ่ ช่วยเหลือคนก็ได้ แม่น เป็นหยังบ่เลือกช่วยเหลือเอาคนดุคนมันได้พี่น้องเอ้ย แม่น เออ เฮากะ ของเฮาดุมันเข้มแข็ง แม่น เฮามีตีนมีมือเด้ แม่น เออ เป็นไงเอ้า มีเบิดทุกอย่างไง มีแต่เฮ็ดบาดนี้ เลย เนาะ เฮาเฮ็ดเฮาสร้าง คือคำหล้าเด้นี่ เฮามาช่วยแล้วกะเฮ็ดช่วยได้ บ่แม่นว่าจ้างได้แล้วบ่เฮ็ด แล้วกะคนนั่นคนนี่ช่วย เอาปูนเอาหยังช่วย ช่วยเบิดทุกอย่าง โยบน้ำโยบในกับเขา ลุงเสิร์ชนี่ กับแม่ป้านี่ ช่วยเบิด บ่แม่นว่าเฮ็ดบ่เป็น เฮ็ดบ่ได้ เฮ็ดแล้วเมื่อย เฮ็ดหยังก็เมื่อย คนเฮาเนาะป้าเนาะ แม่น เกิดเป็นคนน่ะมันเมื่อยเบิด เฮ็ดหยัง เมื่อยคำบ่ใจเอ้ย ใจเข้มแข็ง แม่นบ่เมื่อย กับนิสัยคนเนาะ กับนิสัย คันคนมันค้านนี่มัน ว้าย สู้บ่ถอย แม่สู้บ่ถอย คันคนมันขี้ค้านนี่ มีแต่ว่าเฮ็ดบ่ได้ แม่น เออ คันคนใจมันสู้นี่เมื่อยก็สู้ อันนั้นแหละจะว่า ข้อยผิดเยอะกับลูกเขย ให้ดำนาก็บ่เป็น จิกจัก แจ๊กๆ อยู่ อ้าว มาเฮ็ดตอแหลเนาะ โอ้ย ความเข้มแข็งเด้อ จับลงหัว แล้วเนาะ มันสิสู้ ห้วย บ่สู้เฮ็ดนาเว้า เฮ้ย พี่น้องเอ้ย อ่ะ เว้าพื้นความดุความมันของแต่ละคนเนาะป้าเนาะ เด้อพี่น้องเด้อ ว่าซั่นว่าซี่เด้อพี่น้อง เอาเฮ็ดไว้กิน ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัย เฮาบ่เฮ็ดก็บ่ได้กิน ฟังเด้อ ประเสริฐเว้าพี่น้องเด้อ บ่ได้กินเด้อ เฮาต้องสู้ ต้องสู้ สู้ด้วยแฮงเฮา สู้ด้วยแฮง ส่วนผู้ใหญ่เพิ่นอยากช่วยก็เป็นส่วนของเพิ่นอะนะ แม่น แต่ว่าอยากช่วยน่ะ ชั้นนี้บ่มีดอก ข้อยบอกโลด เพิ่นช่วยได้เทื่อเดียวส่ำนั้น ส่ำนี้พ่อแม่เฮาเลี้ยงเฮาเนาะลูก แม่น เพิ่นเอาให้เบิดแล้วให้เฮา ตีนเพิ่นก็ให้ มือเพิ่นก็ให้ ตาเพิ่นก็ให้ หูเพิ่นก็ให้ ชีวิตจิตใจเพิ่นก็ให้ โดย ให้แต่เฮาเนาะ โดย สมองเพิ่นก็ให้ แม่น ต้องคิดไป คิดเอาบัดนี้ แต่ละคนคิดอยากได้หยัง เฮาบ่เฮ็ดบ่ได้เนาะลูก อ่ะ พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็ลมกัน พี่น้อง ยาวเติบ ก็สิได้ขอตัวจบคลิปลงเพียงส่ำนี้เนาะ เป็นกำลังใจให้เบิดทุกผู้ทุกคนพี่น้อง สุดท้ายนี้ตุสิทธิ์ก็สิได้กล่าวคำว่าสำบายดี สบายดี